가을도 깊어가는 10월의 마지막 주말입니다. 여기는 경남 합천군 창업단지입니다. 오늘 모처럼 또 우리 창업단지 일기들이 또 뭉쳤습니다. 그래서 작년에 우리가 이 모닥불 추억을 되살리는 의미에서 오늘 우리 일기들 특별히 모여서 오늘 비빔국수 파티를 하고 있습니다. 이 제목을 꼭 굳이 붙인다면 비빔국수인데 골뱅이 황제 비빔국수입니다. 여기다가 엿도 넣고 아니 그래 골뱅이 들어가고 황태 배 오이 양배추 대파 그 위에 가진 양념 이건데 설탕 참기름 이렇게 들어갔죠. 상주시 집에 꿀려 우리 일기 또 모범 선도농가 우리 김상규 선생께서 직접 이런 양봉 오리지널 꿀 노사양 오리지널 허니 그걸로 양념을 했습니다. 하얀 거는 두꺼운 더 이상 우리 회장님 정말 멋있죠. 오늘 우리 준비하신다 수고하는 그 여사님. 이거 완전히 피부도 이래 보시고 감사합니다. 네. 오늘 우리 서울에 지금 돈 벌러 간 우리 문익주 사장 또 아들이 대표로서 아버지 대표로서 이렇게 왔고 우리 여기 선생님 전화번호 어떻게 되지? 이석호 선생, 우리 꼴찌머리 우리 이석호 선생께서 천문학자. 이분은 특히 천문학이 아주 조예 깊으십니다. 우리 이게 이 정자 보십시오. 자, 좋습니다. 감사합니다. 오늘 오신 분들 맛있게 드시고 10월달 보내면서 주말 즐겁게 보내시고 양껏 드세요. 오늘 두 분께 특히 감사드립니다. 감사합니다. 즐거운 하루 되세요. 감사합니다. 맛있게 먹어주세요. 저걸 이제 모닥불을 땡겨야지 마지막으로. 오늘도 무사히 감사합니다.